王祖蓝、唐玲同欧善儿早前去到陕西做慈善探访，面对当地儿童一啲悲惨遭遇啊，欧善儿同唐玲两个母性大发，听讲喺度喊一路听，一路喊一路听，几咁凄凉啊！而欧善儿仲用相机记录当地嘅水源状况，翻到香港之后就俾仔仔带翻学校，同同学一齐分享一下。而黄祖蓝获助养嘅小朋友送翻张画俾佢啦，咁上面写住远方的亲人。不过望下张画啦，咁古代人物 feel 嘅，如果俾人笑佢啦，好似化身屈原咁款啊！